오늘은 탄천에서 호핑을 연습을 할 건데 제자리에서 조금씩 움직이면서도 해볼 거고 라이딩 중에 달려가면서 실전에서 호핑도 해보겠습니다. 그래서 이제는 달리면서 호핑을 해보도록 하겠습니다. 두어 번 더 도전을 해보기로 합니다. 혼자 찍으려고 하니까 이게 쉬운 게 아닌 것 같습니다. 아쉽게도 이 각도에서는 점프 모습이 잘 나오지 못했어요. 이렇게 탄천에서의 호핑 연습은 여기까지 하도록 하겠습니다. 감사합니다.